깜빡 축하드려요. 여보세요님 안녕하세요. 저 오늘부터 등놀이 빠놀이 허락하려고 그래요. 저 변성기 온 것 같습니다. 저는 빨리 오네요. 네, 저 책상하고 휴대폰 새로 샀어요. 손은 화질 때문에 그런 것 같아요. 저 차유 맞아요. 오해하지 말아주세요. 반모 받습니다. 난 13녀야. 잘 부탁해. 오늘부터 반모 받으려고 그래요. 요즘엔 정신이 없어서 헷갈렸어요. 뿜뿜님 초반 반모하지 말아주세요. 반모자가 많아서 헷갈렸어. 미안해. 너와는 안녕. 미안해. 좀 헷갈리고 정신이 없었던 것 같아. 요즘에 새로 유튜브 준비하느냐 좀 그랬던 것 같아. 미안해. 내 정신이 요즘에 많이 없어요. 핸드폰 안 훔치고 해킹이 아니라 저 차유 맞아요. 괜찮아요. 삐뽀삐뽀님. 나 감기 좀 괜찮아진 것 같아. 나 생일 2월 15일. 나 잠깐 까먹었어. 미안해. 나 차유 맞아. 차유 맞아요. 저 오해하지 말아주세요. 네? 제가 그걸 어떻게 알아요? 증거 사진 증거해보세요. 증거. 저 사실 킹범이에요. 제발 경찰서만 가지 말아주세요. 무서워요. 죄송해요. 실시간 끌게요.